กุศลผลบุญฮอมป้อปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาทะศีลเป๋นเบื้องต้นความดี ประมุขธรรมมัคควิถี หื้อเป๋นของดีสืบไปปายหน้า สืบไปปายหน้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ ทุกๆ เมื่อค่ำยามแลงของวันเสาร์ วันอาทิตย์ วันจันทร์ วันอังคาร วันพุธ วันพฤหัส 6 วันเฮาได้ปะรายก๋านนี้ โดยอาตมาภาพ พระมหาประสิทธมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เผยแผ่ธรรมในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก คลื่นพุทธธรรมนำสุข หน่วยเผยแพร่ศีลธรรมของวัดจ๊างก๊ำ ภายใต้การควบคุมดูแลของกรมการศาสนา ซึ่งได้ตั้งเป๋นหน่วยเผยแผ่ธรรม ในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจำตำบลมะกอก อาตมาภาพเป๋นต้นเป๋นประธาน ได้ฮับเมตต๋าจากต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส ต้านผู้อำนวยก๋านคลื่น 104.50 พุทธศาสนาและวัฒนธรรมแห่งนี้ ต๋ามปกตินั้นเจ๊าวันจันทร์และก็เจ๊าวันศุกร์ อาตมาภาพได้ฮับก๋านถวายเวลาตี 5 เถิง 6 โมง ปรับผังใหม่ รายก๋านนี้ก็ช่วงเจ๊าวันจันทร์วันศุกร์ก็งดไป แต่เจ๊าก็มีญาติโยมโทรศัพท์มาถามหา ส่วนวันคืนวันอังคารก็เจ้นเดียวกั๋น ก็คงจะงดรายก๋านไป เพราะว่ามีช่วงทุ่มเถิง 2 ทุ่ม ทุ่มซาวเถิง 2 ทุ่ม ต๋ามปกติแล้วก็คงจะได้เวลา 6 วัน ดังต้านตี้พระครูแจ้งหื้อทราบ เพราะฉะนั้นญาติโยมสาธุชนต๋นใดจะมาดำเนินรายก๋านก็ตั้งอกตั้งใจ๋อยู่ถ้าดาฟังกั๋นไปเรื่อยๆ น้ำธรรมกำสอน 84,000 พระธรรมขันธ์ จ้วยกั๋นเรียบเรียง จ้วยกั๋นรวบรวม จ้วยกั๋นเปิดของคว่ำตี้มันคว่ำอยู่หื้อมันหงาย กระจายผายแผ่ ยกระดับจิตหื้อญาติโยมได้ยินได้ฟัง เพื่อเป๋นก๋านบ่หื้อเสียเวลา จะได้บรรยายธรรมะไปต๋ามลำดับ หื้อเกิดความเข้าอกเข้าใจ๋ในอรรถในธรรม ซึ่งก็เวลา 40 นาที ตี้ได้ฮับก๋านถวายเวลานี้ก็จะบรรยายธรรมะไปเรื่อยๆ หื้อญาติโยมได้ฟัง เริ่มต้นศักราชใหม่ เฮาก็อู้ธรรมะตี้เป๋นสาระ ตี้เป๋นอรรถะ หื้อเกิดมังคละกับก๋านดำเนินชีวิตของเฮาต้านตังหลาย ว่าเฮาต้านตังหลายนั้นเจริญด้วยบุคคลผู้ฮักษาศีล มีวิรัติงดเจตนาจากข้อห้ามตี้พระพุทธเจ้าทรงห้าม ทำต๋ามข้อตี้พระพุทธเจ้าทรงอนุญาต เว้นจากกายทุจริต บ่เบียดเบียนกั๋น บ่เบียดเบียนคน บ่เบียดเบียนสัตว์ บ่เบียดเบียนทรัพย์สมบัติของผู้ใดใผผู้นึ่งเป๋นต้น เว้นจากวจีทุจริต มีก๋านกล่าวกำเท็จเป๋นต้น บ่มีบ่แป๋งใส่ บ่ใหญ่บ่แป๋งเอาเนาะ เว้นจากก๋านความประพฤติชั่วตางก๋ายตางวาจ๋า ตี้เฮาได้ยิน ตี้เฮาได้ฟังจากคน จากก๋านกล่าว ตังจริงกาบ่จริงกา เฮาก็ต้องไตร่ตรอง พินิจพิเคราะห์หื้อถูกต้องถ่องแท้ ต๋ามหลักธรรมในตางพระพุทธศาสนา หลักธรรมในตางพระพุทธศาสนามี 84,000 พระธรรมขันธ์ เฮาก็พยายามรังสรรค์เอาสิ่งตี้มันเป๋นมงคลมาดำเนินชีวิตของเฮาหื้อถูกต้องถ่องแท้ ต๋ามวาระโอกาสและจังหวะเวลา เพราะฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋า ก็เป๋นส่วนนึ่ง ตี้จะได้ประคับประคองน้อมนำเอาธรรมะ อันเป๋นสัจธรรมในตางพระพุทธศาสนา มาสาธยาย มาสาธก ยกเป๋นปฏิการะกับบรรดาญาติโยมสาธุชนตี้อยู่ตางบ้าน ฟังกั๋นไป ก่อนอื่นก็จะอนุโมทนากับคณะของคุณโยมแม่มริวรรณ เจริญเนตร ซึ่งตะวาได้เดินทางไปตี้บ้านเปิ้นเนาะ ร่วมบุญร่วมกุศลกั๋นมา บางท่านเปิ้นได้ฮอมมา แต่ว่าปัจจัยนั้นบ่ได้ฮู้ว่าจ๋ำนวนเต้าใด มีตางลำปางก็แม่เสงี่ยม หน้านวล ป้อเสมอ แม่บัวเงิน เสนป่ามุ่น อันนี้เปิ้นร่วมทำบุญมาเนาะ แม่คำ หมั่นหานะ บ้านแม่ตาในนะ ร่วมทำบุญก้าน้ำก้าไฟ ป้อจรัญ แม่ดวงต๋า สิงห์แก้ว แม่ตาใน แจ้ห่ม แม่จันทร์ฟอง ละออ พงษ์ดอน แจ้ห่ม แม่บุญปัน จัดสมเนาะ บ้านปงดอน แจ้ห่ม แม่คำสุข รักสัตย์ บ้านแจ้ห่ม อันนี้ก็ร่วมทำบุญ บ้านปงดอน แจ้ห่มเนาะ แม่ติ๊บ จัดสม บ้านปงดอน แจ้ห่ม ลำปาง ซึ่งตะวาไปปุ้นเนาะ ไปฉันเพลตี้บ้านปงดอน แม่แก้วมา ติ๋ม รักฝูง บ้านปงดอน แม่น้อย มีมาก บ้านปงดอน แจ้ห่ม ถัดนั้นมาก็หมายมีแม่จันทร์คำ ละออ แจ้ห่ม ปงดอนเนาะ นายอำลา นางรำดวน สัตย์มาก สัตยะเนี่ย พร้อมลูกหลาน นายดวงต๋า นางนารี อูบแก้ว ทำบุญอุทิศหาเทพบุตรเทวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร ป้อเฮือนแม่คำ นี่ร่วมทำบุญป้ายตวยเนาะ นางสาววิไล เจริญเนตร อุทิศไปหาป้อเกิดแม่เกิด เจ้ากรรมนายเวร ป้อทา แม่บัวผา เจริญเนตร ไพศาล เจริญเนตร ถัดนั้นมาก็ร้อยโทภูวนาถ เจริญเนตร ทำบุญคล้ายวันเกิด 35 ปี๋ ถัดนั้นมา แม่มริวรรณ เจริญเนตร อุทิศไปหาเทพบุตรเทวดา ผีหอผีเฮือน แม่ธรณี เจ้าตี้เจ้าตาง และป้อแดงประยูร กาละปงเนาะ ผู้ล่วงลับไปแล้ว แม่คำปัน กงพยุง พร้อมครอบครัว ทานไว้ปายหน้า บ้านสานข้าวแคบก๋าง อันนี้ก็ขออนุโมทนาผ่านมาตางคลื่นวิทยุ 104 ตี้เปิ้นฟังกั๋นอยู่ตางสันข้าวแคบเนาะ ทุกคนทุกท่าน แม่ศรีมอน ใจหาวัน บ้านล้านตอง ป้ออินทา แม่สุคำ แก้วฟู บ้านหม้อ สันก๋ำแปงเนาะ ผู้บ่ประสงค์ออกนาม ป้อนวล แม่หลง สันข้าวแคบก๋าง แม่น้อยพัชรี ธนูจันทร์ พร้อมครอบครัว บ้านหม้อ ครอบครัวแม่อุบล อินทจ้อย บ้านหม้อ อำภา เปงเฟยเนาะ บ้านหม้อ สันก๋ำแปง ทำบุญปี๋ใหม่ แม่พัน ใจหาวัน น.ส. สรัตยา ใจหาวัน บ้านล้านตอง ร่วมทำบุญ แม่เกต กันแก้ว สันข้าวแคบก๋าง ป้อนพสิทธิ์ แม่ทันทิพย์ วัฒนะ อมรพงษ์ บ้าน พร้อมครอบครัวล้านตอง แม่จันใจน้อย บ้านล้านตอง สันก๋ำแปง อุทิศหาเจ้ากรรมนายเวร ไปก้าน้ำก้าไฟ แม่น้อยพิมปา ดวงฤทธิ์ สันข้าวแคบก๋าง แม่จันใจน้อย ล้านตอง ห้วยทราย ร่วมทำบุญวัดจ๊างก๊ำ อาจ๋ารย์อรสา เมืองแก้ว ล้านตอง ทำบุญกับวัดจ๊างก๊ำ แม่จันสาย ตากองแก้ว บ้านล้านตอง อรไทย เตจะดี สันข้าวแคบก๋าง ร่วมทำบุญกับป้ายวัด ผ่องพันธุ์ จายหลวง บ้านสันข้าวแคบก๋าง ร่วมทำบุญป้ายวัด ป้อสอน แม่ครูศรีพร กันทวงศ์ บ้านสันหนองเต็งเนาะ ตำบลแม่สาว อำเภอแม่อาย จังหวัดเจียงใหม่ ร่วมทำบุญวัดจ๊างก๊ำ อุทิศไปหาป้อบุญทา แม่บัวผา นายไพศาล เจริญเนตร แม่จันทา อุดคำ สันข้าวแคบก๋าง ร่วมทำบุญป้ายวัด แม่ศรีมอน ใจหาวัน ร่วมทำบุญ อันนี้ก็อนุโมทนากับทุกท่านนะ ตี้ได้ร่วมทำบุญกั๋นมา ตี้ได้ประกาศไปแล้วก็ดี บ่ได้ประกาศไปแล้วก็ดี ทุกคนทุกท่านได้เดินทางมาตี้วัดจ๊างก๊ำ เมื่อวันตี้ผ่าน เมื่อวันอาตมาภาพก็เดินทางไปบ้านเปิ้นตวยเนาะ ร่วมทำบุญกั๋นหลายคน ซึ่งก็แต่ละคนแต่ละท่านมีจิตใจ๋เบิกบานสำราญใจ๋ จ้วยกั๋นคนละเล็กคนละน้อยนะ สิ่งละอันพันละน้อย นายสิงห์คำ นางแจ่มจันทร์ อส.เกษสุดา ร่วมทำบุญกับวัดจ๊างก๊ำ 200 บาท อันนี้เปิ้นมาจากกรุงเทพฯ เปิ้นอยู่สารภีเนาะ อุทิศไปหาพลอากาศเอกบุญชู จันทรุเปกษา อดีต ผอ.อากาศ พลอากาศเอกประวัติ จิรสถิต เรืออากาศตรีบุญนาค เกตเฮง เกตเฮงนะ ท่านผู้หญิงอนงค์ จันทรุเบกษา คุณหญิงน้อมจิต จิรสถิต เป๋นต้น อันนี้เปิ้นก็เป๋นผู้หลักผู้ใหญ่ในกองทัพอากาศ ซึ่งครั้งนึ่งอาตมาภาพอยู่ตี้วัดดอนเมืองก็ได้ไปร่วมเป๋นสงฆ์พิธีตี้ กม. 25 บ้านท่านผู้หลักผู้ใหญ่เหล่าเนี้ย ก็ถือว่าก็เป๋นเรื่องตี้น่าคิดเหมือนกั๋นว่าเปิ้นได้เดินทางมาทำบุญ ใจ๋เปิ้นฟักใฝ่ วันตี้ 1 นี่ถลำมาสามราย เพราะเปิ้นนั่งหลับในรถเนาะ ก็เดินทางมาเถิงวัดจ๊างก๊ำ อู้จ๋าทักทายกั๋น ช่วงระยะนึ่งก็ถือว่าได้มีโอกาสสนทนากั๋น แลกเปลี่ยนเรียนรู้ อู้จ๋าทักทายกั๋น อยู่ตี้ไหน อยู่ไปอยู่มา อยู่ กม. 25 กองทัพอากาศ อ๋อ สืบกั๋นไปสืบกั๋นมา ก็ถือว่าเป๋นส่วนนึ่งตี้จะได้จ้วยกั๋นสร้างสรรค์งานเหล่านี้หื้อผ่านไปเป๋นเปาะเป๋นเปาะ ญาติโยม วันนี้ก็อู้เรื่องก๋านทำงานกับชีวิต งานกับชีวิตก็คือเป๋นหัวใจ๋ในก๋านดำเนินชีวิต ก๋านดำเนินชีวิตของเฮาก็คือ คนตี้มีชีวิตสัมพันธ์กับงานตลอดเวลา งานยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิดก็ถือว่าเป๋นงานตี้เกิดขึ้น มีความฮู้สึกอัตโนมัติว่าเฮามีเปื้อนแก้เหงา เฮามีเปื้อนกู้คิด เฮามีงานทำในบ้าน ตั๊กเย็บผ้ากา อย่างแม่น้อยพัชรีก็เย็บผ้าเนาะ เย็บผ้าพ่อง สานพ่อง ถักพ่องเนี่ย บ่ใจ้ว่ากดมือถือเล่นไปเล่นมา ถูถูไถไถ บ่ใจ้ ต้องมีงาน ขอหื้อมันมีงานเต๊อะญาติโยม จะไปเหงา จะไป เปิ้นฮ้องว่าอย่าอยู่ว่างนะ อย่าอยู่ว่าง อย่าห่างผู้ใหญ่ อย่างอาตมาภาพอยู่วัดนี่ก็มีงานหนังสือ ค้นคว้าหาข้อมูล บ่ว่าเป๋นพระไตรปิฎก พระสูตร พระวินัย พระอภิธรรมเนี่ย พวกเฮาต้องสัมพันธ์กับสิ่งเหล่านี้ ข้อมูลตางมือถือก็ผ่อเป๋นบางช่วง ผ่อบ่อยก็บ่ดี ต๋ายต๋าเสีย เวลาพักก็คือพัก เวลานอนก็คือนอนเนาะ บ่ต้องเอามาไว้ใก้ตั๋ว เอาไว้ห่างๆ เอานะ เพราะว่าเปิ้นฮ้องว่าก๋านสื่อสาร เปิ้นก๋านสื่อสาร หรือเปิ้นฮ้องว่าระบบ ก๋านสื่อสารมันจะผ่านระบบประสาทของเฮา ทำหื้อเฮามีสุขภาพตี้บ่ค่อยจะสมบูรณ์เต้าใดนักนะญาติโยม เพราะฉะนั้นเฮามีเปื้อนตี้ปรึกษาพ่อมสัตย์ ทำก๋านทำงานจะไปหื้อมันว่าง งานเพลพัดปัดกวาด เจ็ดถูบ้านถูจองหื้อมีบ้าน ถ้วยหวานจานจ๊อน บ่ว่าวัดบ่ว่าบ้านนั่นนะ บุคคลตี้เปิ้นมีความตื่นตั๋วในก๋านทำงาน บ่อืดอาด บ่ยืดยาด เข้าบ้านก็นอน บ่นอนตังเกิ้งก็นอน เข้าน้อย เปิ้นฮ้องว่า หยุดเป็นหลับ ขยับเป็นกลืนนี่นะ ขยับเป็นเคี้ยวเองอะ เปิ้นว่านะ นิ่งเป็นหลับ ขยับเป็นกินเนี่ย เปิ้นว่านะ จะไปหื้อเถิงขั้นนั้นบ่ไหวญาติโยม ว่าป้อจาย ว่าเป๋นญิงอยู่ไหน ถ้าแอวอูนี่ ฮ่า นักแก่ญาติโยม หื้อระวังเน่อ แอวอูนี่นะ หื้อมันได้ออกก๋ำลังวันนึ่ง หื้อได้เหงื่อได้ออก วิ่งก็ได้ อะหยังก็ได้ ออกก๋ำลังปั่นรถถีบก็ได้ ปั่นอยู่กับตี้ก็ได้นะ เพราะฉะนั้นหื้อเหงื่อออกเต๊อะ มันเถิงจะสบาย กิ๋นข้าวลำญาติโยม อาหารอายุนักขึ้นมาแล้ว ก็เว้นหวาน เว้นหวาน เว้นมัน เว้นเก็มนะ เว้นหวาน เว้นมัน เว้นเก็มนะ อันตราย กาแฟก็เหมือนกั๋น ทรีอินวันเนี่ยตั๋วเน็ตญาติโยม ทรีอินวันนะ ปดโธ่ น้ำตาลบ่ คอฟฟี่เมทว่ะ ดื่มกั๋นเข้าไปนะ มันก็เลยไปสะสมน้ำหวาน 25 เปอร์เซ็นต์ น้ำส้มนะ บ่ใจ้น้ำส้มแต๊ น้ำส้มตี้แต๊ก็คือน้ำส้มบ่าวนาวนะญาติโยม เขาเขียนข้างขวดนั่นน่ะ น้ำส้ม 25 เปอร์เซ็นต์นะจ๊ะ อาตมาถือเป๋นตุ๊เป๋นพระนี่ยังบ่ฉันกำเตื้อนะ ก็ฉันตี้มันเป๋นน้ำส้มแต๊ๆ แต่ก่อนก็ใบเล่เนาะ คือบ่ฉันก็บ่ต้องไปฉัน กระทิงแดง ลิปโพ อย่างนี้นะ M100 M150 สเปซ อย่างนี้นะ บางคนเปิ้นก็ฉัน เฮาก็บ่ว่ากั๋นนะ น้ำก็ขอเป๋นน้ำบ่ต้องเย็นนะ หื้อใจ๋เฮาเย็นก็ปอละ น้ำเย็นบ่เป๋นหยัง เดี๋ยวน้ำเย็นแล้วเดี๋ยวคอแหบคอแห้งแล้วนะ เพราะเฮาต้องใจ๊เสียงเป๋นเวลาเมินๆ นะ เพราะฉะนั้นเฮามีงานเป๋นของต๋น เฮามีงานเป๋นของมรดก เป๋นงานเป๋นก๋ำเนิด มีงานเป๋นเปื้อน มีงานเป๋นตี้เปิ้ง เฮามีงานทำอะหยังไว้จะดีหรือโวยก็ต๋าม เฮาจะต้องฮับผลของก๋านทำงานนั้น อันนี้เริ่มต้นชีวิต เริ่มต้นปี๋ใหม่ ก็รวบรวม 365 วัน ก็เป๋น 365 เรื่อง ญาติโยมสาธุชน ตั้งอกตั้งใจ๋ฟังกั๋นไปเน่อ วิธีหลอมชีวิตหื้อเป๋นอันนึ่งอันเดียวกั๋นกับงาน ฮ้องต๋ามภาษาตางพระพุทธศาสนา เอาก๋านเอางานเป๋นกรรมฐาน คนเอาก๋านเอางานเป๋นกรรมฐาน คือกึ๊ดอู้ทำออกมาเป๋นก๋านงานทั้งนั้น ตรงกั๋นข้ามหากป่อยชีวิตหื้อดำเนินไปโดยปราศจากก๋านงาน คนตี้บ่มีงานทำก็คือคนตี้บ่ใส่ใจ๋ บ่สนใจ๋ ป่อยเวลาว่างไปบ่ดาย ทำตั๋วหื้อเป๋นโมฆะชีวิตนะ ทำตั๋วหื้อเป๋นโมฆะชีวิต คือชีวิตตี้ว่างเปล่าไม่มีอะไรเลยนะ เปิ้นฮ้องว่าก๋วงลึ่งนะ ก๋วงลึดลื้อลึดลึ่งนะ เปิ้นว่านะ อันนี้เป๋นอย่างอั้นแต๊ บ้านก็ต้องเผ้ว เฮือนหอบ้านจองตี้อยู่ตี้อาศัยนะ 3 วันเป๋นเฮือนเป็ด 7 วันเป๋นเฮือนผี ถ้าเฮาบ่เผ้วพัดปัดกวาดนะ เข้าเจ้าตี้ก็บ่ใส่ เข้าแม่ธรณี เข้าพระเจ้าก็บ่ใส่อะ นึ่งข้าวเป่าไฟมาแล้วก็ใส่เข้าพระเจ้าเหีย พุทธปู๋จา ธัมมปู๋จา สังฆปู๋จาเหีย พระเจ้าห้าพระองค์ก็เป๋นพระเจ้าเข้าห้าก้อนเนาะ พุทธปู๋จา ธัมมปู๋จา สังฆปู๋จา มาตาปิตรปู๋จา คุณูปการี คุณูปการะปู๋จานะ พระเจ้าห้าพระองค์เนาะ มันตึงมีแต่เอี้ยญาติโยม พระเจ้าห้าพระองค์นี่นะ ทุกคนมีเหมือนกั๋นหมด อาตมาภาพเป๋นตุ๊เจ้าก็มี ป้อแม่มีละไปละ ครูบาอาจ๋ารย์มีอยู่ ไปพ่องบ่ไปพ่องเนาะ พระธรรมเจ้า พระพุทธเจ้าก็ไปแล้ว พระอริยสังฆเจ้าก็ไปแล้วอะ เฮาต้องห้าเป๋นหนึ่งนะ เอาห้าเป๋นหนึ่งก็คือพระพุทธ พระธรรมเจ้านั่นแหละ พระพุทธเจ้าก็เอาธรรมมาตรัสรู้ พระอริยสังฆเจ้า สมมุติสังฆเจ้าก็เอาธรรมมาตรัสรู้ ป้อแม่ก็เอาธรรมะมาสอนป้อลูกสอนเต้า มีมโนธรรมสำนึก มีคุณธรรมเนาะ แล้วก็ครูบาอาจ๋ารย์ก็มีคุณวุฒิ คุณภาพ แล้วก็คุณธรรมมาสั่งสอนเฮาต้านตังหลาย หื้อเป๋นคนดี หื้อเป๋นคนฉลาด หื้อเป๋นคนตันบ้านตันเมือง มาเถิงปัจจุบันวันนี้ อันนี้คือก๋านทำงาน กึ๊ดพูดทำออกมาเป๋นงานทั้งนั้น ตรงกั๋นข้ามหากป่อยชีวิตหื้อดำเนินปราศจากไปด้วย ไปบ่เป๋นก๋านบ่เป๋นงาน ความฮู้สึกเงียบเหงาเปล่าเปลี่ยว จะครอบงำจิตใจ๋ตลอดเวลา มีอาก๋านคล้ายกับคนถูกทอดทิ้ง หื้ออยู่โดดเดี่ยวในโลกกว้าง ซึ่งเป๋นอาก๋านควรระมัดระวังหื้อจุงนัก โบราณจึงกล่าวสอนเอาไว้ว่า อยู่คนเดียวให้ระวังยังความคิด ความคิดนั้นน่ะ ถ้าขาดก๋านระมัดระวัง ขาดสติ ขาดสัมปชัญญะ ก็เป๋นศัตรูหมายเลขหนึ่ง ฆ่าตั๋วต๋าย กิ๋นยาต๋าย เอาเจื้อกมัดรองเท้า ก้องคอตั๋วเก่าต๋ายต๋ามหน้าบ้านหน้าต่างก็มีเยอะแยะ บางคนนี่มันหมอกมิ้งเดียวอะนะ บางคนป้อแม่เตือนบ่ได้ กล่าวบ่ได้ ตัดสินใจ๋กำเจื้อกไปอั้น ป่าเหี้ยวป่าจ๊าก็มีแถวบ้านแถวศรัทธาอาตมาภาพนี่แหละ ป้อแม่มาขอสตางค์ป้อ มาขอสตางค์แม่ เปิ้นว่าบ่มี เซาะก๋านเซาะงานทำเหียก่าลูกเอ๋ย จะไปขึ้นเหนือล่องใต้ แอ่วเหนือแอ่วใต้ ร่างก๋ายเฮาก็บ่ใจ้สมบูรณ์ แข้งขาก็คุคะนะโม เฮายังจะไปแอ่วไปแหวงแหมอยู่กา ขับรถก็จ๊าๆ หน่อย อี่แม่บ่ต้องปาก อี่ป้อบ่ต้องปาก เนี่ย กะเดี๋ยวเหอะ ได้ยินข่าวว่าเอาเจื้อกไปก้องคอต๋าย ใก้ป่าจ๊า เวลาญาติโยม อันเนี้ย คนอกตัญญู คนเนรคุณ ลูกทรพี ลูกเตวดานะญาติโยม มันจะเป๋นอย่างเงี้ย ซ้ำตี๋น สุมาละ ซ้ำตี๋น ซ้ำมือ ใส่ลุ่มลุ่มกั๋นเดี๋ยวเมีย อันนี้ก็มีเรื่องตี้เกิดขึ้น คือเฮาฮู้เฮาหันตุ๊กป้อตุ๊กแม่แถม ป้อแม่ซ้ำมาไห้แหม โอ้ บ่ต้องไปไห้อะ ไห้กั๋วมันฟื้นกำฮู้ ญาติโยมเหย อันเนี้ย ความกึ๊ดของคนน่ะ แป๊บเดียวนะ มันก็เป๋นนั่นเป๋นนี่นะ เพราะฉะนั้นอยู่คนเดียวให้ระวังยั้งความกึ๊ด ความกึ๊ดนี่ถ้าขาดระมัดระวังนะ มันคือศัตรูหมายเลขหนึ่ง คอยจ้องเล่นงานเจ้าของหื้อได้รับความตุ๊กข์ทรมานอย่างแสนสาหัสนะ สิ่งเหล่านี้จะต้องเกิดขึ้นแน่นอน สำหรับชีวิตของคนที่ปราศจากการงาน นับเป็นการเปิดประตู๋ชีวิต รับเอาสิ่งเลวร้ายหื้อหลั่งไหลมาสู่ตนเอง โดยบ่ฮู้สึกตั๋ว ย่อมถึงภาวะที่เรียกว่าใช้ชีวิตไม่เป็น หรือเกิดมาทั้งทีเอาดีไม่ได้ บุคคลเช่นนี้แม้ยังมีชีวิตอยู่ ก็เรียกว่าซากชีวิต เป็นซากนะ ซากรถ ซากปรักหักพังเนี่ย เพราะบ่มีคุณค่า บ่มีความหมาย แม้กระทั่งเป๋นพระเจ้าพระสงฆ์ก็เหมือนกั๋น เปิ้นสวดโยโกฮ้องก็บ่สวด เป๋นปู่จ๋ารย์ก็บ่ทวนกำเวรตาน กำไหว้พระสวดมนต์ เจ้าภาพเป๋นไทก็จะลู่เป๋นเมือง เจ้าภาพเป๋นเมืองก็ลู่จะเป๋นไท กล่าวกำเวรตาน กล่าวกำสุมาครัวตาน กล่าวกำถวายตาน ยอคุณเตบุตรเตวดา ยอคุณพระพุทธ พระธรรม พระสงฆ์ ยอเวรเกณฑ์ตาน บ่ค่อยจะเป๋นไท ว่าก็บ่ถูกบ่เถือ เป๋นกุ๊กกุ๊กกักกัก อึกอึกอักอัก บางทีบางครั้งไปเวรตานก็ยังผ่อพระกระตือนอยู่ 365 วัน เป๋นปู่จ๋ารย์มาเป๋น 5 ปี๋ 10 ปี๋ แม้กระทั่งเป๋นประธานนำสวดก็เหมือนกั๋น โดยเฉพาะสวดมนต์ตั๋นนี่นะ มักจะเปิดหนังสือกั๋น ปี๋ใหม่แล้ว เฮาเดินทางมาเถิงวันนี้แล้ว เฮาก็พยายามรังสรรค์สร้างสรรค์ นักร้องนักดนตรี ถ้าไปผ่อคีย์ผ่อบอร์ดผ่อพระกระตือนนี่ เปิ้นบ่จ้างไปฮ้องนะญาติโยม เพราะฉะนั้นรายก๋านคลื่น 104 นี้เป๋นสะพานบุญเป๋นส่วนนึ่ง ก็พยายามเอาสิ่งตี้เป๋นอรรถสาระมาอู้มาจ๋า พระมหาประสิทธิ์ธรรมาภินันโทรูปนี้ อู้ตรงๆ ไม่ต้องอ้อมค้อมนะ พูดไปต๋ามเนื้อผ้า เอาถูกต้องไม่ถูกใจ๋นะ บางทีบางครั้ง พระอาจ๋ารย์ ครูบาอาจ๋ารย์ประเภทนี้ ทำงานเป๋นต๋ำนานนะ ปุ้น ล้มหายต๋ายจาก เขาจะกึ๊ดเติงหา อย่างสมัยหลวงพ่อพระเดชพระคุณท่านเจ้าคุณพระศรีธรรมนิเทศ เปิ้นเป๋นพระตี้ดุ มุทะลุนะ ในก๋านทำงาน ตุ๊เจ้าบ่ดีก็ว่าไปบ่ดี ประชุมคณะสงฆ์บ่ดีก็ว่าบ่ดีนั่นแหละ เขาก็เถิงว่าตุ๊เจ้าท่านเจ้าคุณสวกนี่นะ ปุ้น เปิ้นล้มหายต๋ายจาก กึ๊ดเติงหา บางทีบางครั้งก็ไร้ซึ่งคุณค่านะ เมื่อยังอยู่บ่ค่อยสนใจ๋ อย่างเปิ้นว่านะกะ ยามป้อแม่มี ครูบาอาจ๋ารย์มี กิ๋นขว้างเบอะขว้างบะ กิ๋นเกิ่งขว้างก๋าง กิ๋นขว้างเบอะขว้างบะ ป้อแม่ครูบาอาจ๋ารย์ต๋ายละ เป๋นบ่าห้อยน้อยจา เป๋นบ่าแหลมแต๋มแต๊ะนะญาติโยม เป๋นอย่างอี้แต๊นะ เพราะฉะนั้นพระพุทธศาสนา เป๋นศาสนาแห่งเหตุตี้เกิดขึ้น ผลตี้ตวยมา เพราะฉะนั้นชีวิตจึงจะอยู่คู่กับงาน งานในตั๋ว งานนอกตั๋ว ผม ขน เล็บ ฟัน หนัง ต๋า จมูก ลิ้น ก๋าย ใจ๋ ก็เป๋นงาน งานคือก๋านสร้างรังสรรค์ เผี้ยวพัดปัดกวาด ผมป่อยไว้ยาวก็เป๋นของปฏิกูล ผม ขน ป่อยไว้ยาวก็บ่ใจ้คนละ เป๋นสัตว์ กอริลลากา สิงสารสัตว์ทุกชนิด ขนแปะขนแกะยังเอามาแป๋งเสื้อแป๋งผ้าได้ ถ้าขนคนนี่นักแก หล่นใส่น้ำเขาก็ "โอ้ ขนใผนี่ เฮ้ย กับข้าวกับป๋ายังมีขน ยังมีผม" เนี่ย ขนสุมาถ้าขนตังลุ่ม ขนตังบนน่ะ ขนหน้าแข้งกา ขนแขนกา ล่าต๋ำล่าผมหล่นเนี่ย บางทีซื้อข้าวสุกต๋ามร้านตลาดร้านก๊า อันนั้นตกใส่ อันนี้ตกใส่ ก็บ่ใค่กิ๋นกั๋นละ ผมขนเล็บก็เหมือนกั๋น เล็บยาวหลั่งสั่ง ขายกับข้าวกับป๋า พระเจ้าพระสงฆ์ยกมือประนมน่ะ ก็เล็บยาว ยาวละใสก็บ่เป๋นหยังนะ ยาวละดำนี่นักแกนะ ฟันคือเขี้ยวเนาะ บ่แปรงฟันก็ยังว่านะ เป๋นขี้เขี้ยว เป๋นขี้ปาก เป๋นขี้ฟัน เป๋นกลิ่นปากเนาะ เกิดขึ้น ฟันแล้วก็หนังนะ อายุนักขึ้นมา ต๋อนน้อยๆ ก็เตาะแตะ เต็งตึง โตงเตง ก็ต้องต๋ายเหมือนกั๋นทุกคนนะ บ่าโวยก็จ้า อันนี้คืองาน หากจะท้วงว่าก๋านงานเหมาะสำหรับคนยากจนกา คนรวยก็ต้องทำงาน คนตุ๊กข์ก็ต้องทำงาน เป๋นก๋านทำงานนะ ถือว่าเป๋นสิ่งตี้เฮาจ๋ำเป๋นจะต้องทำ จะต้องสร้างเสริญหื้อมันเกิดมี อ่อนเพลีย เสียแฮง แต่ว่าก๋านทำงานนั้นมีจุดประสงค์อยู่สองอย่าง ทำงานเพื่อส่วนตั๋วอย่างนึ่ง ทำงานเพื่อส่วนรวมอย่างนึ่ง เพราะฉะนั้นทำงานเพื่อส่วนตั๋วหวังความร่ำรวยเป๋นตี้ตั้ง เมื่อความร่ำรวยมาเถิงภาวะอิ่มตั๋วก็พอกั๋น ทำงานเพื่อส่วนรวม บ่หวังความร่ำความรวย แต่ทำงานเพราะหันแก่งาน หรือทำงานเพื่อแสดงผลของงาน เริ่มต้นในก๋านทำงานก็คือทำงานเป๋นลำดับมา เจริญพร สวัสดีปี๋ใหม่แม่ โยมแม่เรนูเน่อ สบายดีกั๋นทั่วหน้า บุคคลทำงานประเภทหลังนี้ แม้ต๋นจะร่ำรวยมั่งมีแล้ว ก็ยังคงทำงานหื้อสังคมตลอดไปตราบชั่วชีวิต อย่างเจ้าอาวาสเนี่ย ทุกวัดอะ ทำงานเต๊าต๋ายนะญาติโยม จ๋นกระทั่งก๋านลุกบ่ได้ปู้นน่ะ ทำงานนะ ปั๋นศีลปั๋นปอน อย่างวัดจังกำนี่ก็ วันสบายๆ ก็เดี๋ยวต้านมหาเปิ้นมาตานสังฆทาน ต้านมหาเปิ้นมาสืบจะต๋า ต้านมหาเปิ้นมาเจิมรถ ต้านมหาเปิ้นมาปู๋จาตุงปู๋จาเตียน บ่าหยังฮั้ว มันเถิงสัปปะ ก่ำลังจะก้นหัวนอน เออ มาแถมเหมาะเยียะ บางทีก่ำลังจะนั่งดูหนังสือไปสักสองใบสามใบ โอ้ มาแถมเหมาะเยียะ เว้นวันเสียประจ๋ำเดือนยังแควนน้อย เขาเถิงบ่ค่อยเคลื่อน ค้ายย้ายตี้ไปตางใดกั๋นนะ เงียบน้อยนะ ยังแควนน้อย มีได้พัก ขึ้นจื้อว่ามนุษย์ต้องสงเคราะห์กั๋น เพราะหันว่าก๋านร่ำรวยมั่งมีของต๋นขึ้นอยู่กับสังคมเหมือนกั๋น เพราะได้รับก๋านสนับสนุนจ้วยเหลือจากบุคคลหลายฝ่าย ต๋นจึงร่ำรวยมั่งมีขึ้นมา บ่ใจ้อยู่ๆ ก็ถุงเงินถุงทองลอยฟ้าหมุนนภาอากาศ มาตกลงในท่ามกลางสงฆ์บ่ใจ้ ตกลงในท่ามกลางครอบครัวก็บ่ใจ้ มีบุคคลหลายคนเหมือนกั๋นในโลกนี้ ตี้ต๋นเองประสบผลสำเร็จสูงสุดแล้ว แต่ยังมองหันประโยชน์และคุณค่าของก๋านทำงาน นำชีวิตของต๋นมาดิ้นรนคลุกเคล้ากับก๋านงาน อุทิศเวลาและชีวิตหื้อกับก๋านงาน สร้างผลงานด้านอื่นๆ เปิ้นจึงกล่าวเอาไว้ว่า ก๋านงานเป๋นคุณค่าของชีวิต ก๋านอยู่นิ่งเฉยไม่คู่ควรกับชีวิต ก๋านอยู่นิ่งเฉยเหมาะสำหรับคนต๋าย บ่เหมาะสำหรับคนตี้มีชีวิตอยู่ มนุษย์เฮานี้อาศัยบุคคลเช่นนี้แหละ จึงได้จื้อว่าวิวัฒนาการเจริญรุ่งเรือง เหนือสัตว์เดรัจฉานโดยประก๋านทั้งปวง คุณค่าของก๋านงานนั้นมีมากอย่างตวยกั๋น โอกาสนี้จะนำมากล่าวไว้หกหัวข้อ นึ่ง ทำงานเป๋นอายุวัฒนะ ทำหื้ออายุยืนนาน สอง ทำงานสร้างเสน่ห์ตี้น่าฮัก สาม เป๋นเครื่องวัดความสามารถ สี่ ทำหื้อได้ประสบก๋ารณ์ใหม่เสมอ ห้า เป๋นตี้มาแห่งจื้อเสียง หก เป๋นเครื่องถ่ายทอดผลงาน หกหัวข้อนี้กล่าวเอาไว้ วันพูกก็จะได้อู้ต่อไป วันนี้ดำเนินรายก๋านมาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากต้านไปก็เปิดสายหื้อญาติโยมโทรกั๋นเข้ามาทักทายเน่อ 10 นาทีสุดท้าย เพราะเวลามีจ๋ำนวน40 นาที เกินเหีย10 นาที อู้ธรรมะเหียประมาณ20 นาทีเนาะ อู้ธรรมะเหีย 20 นาที ก็เหลือแถม15 นาทีสุดท้าย ก็เปิดสายหื้อญาติโยมโทรเข้ามาตี้ 086-187-5325 086-187-5325 อยู่จุดไหนม่องไหนโทรกั๋นเข้ามาเน่อ เพื่อเป๋นก๋ำลังใจ๋ เจริญปอน ไหว้สาเจ้า แม่ล่าบ้านแม่โจ้เนาะ เจ้า เหมือนกั๋น เหมือนกั๋น เจ้า สบายดี ขอหื้อต้านมีอายุยืนนานเน่อเจ้า อยู่กับญาติโยมไปเมินๆ เน่อ เจ้า ขอแหม39 ปี๋บ่ดาย โอ้ ถ้า เจ้า เจริญปอนแม่ล่าเน่อ เจ้า แม่ล่าบ้านแม่โจ้สายตี้หนึ่งเนาะ โทรกั๋นเข้ามาเน่อ 10 นาทีสุดท้าย ก่อนจะนำรายก๋านจากต้านไป วันนี้5 โมงเถิง6 โมง ช่วงตี้นึ่ง 6 โมงเถิง 7 โมง ช่วงตี้สอง ช่วงตี้สาม ทุ่ม 20 เถิง 2 ทุ่ม เป๋นช่วงตี้สาม อู้จ๋าธรรมะหื้อญาติโยมนั่งอยู่กับตี้ บ่ได้ไปไหนญาติโยม ก็อู้ไปเรื่อยๆ รายก๋านแต่ละรายก๋านถือว่า ได้ฮับเมตต๋าจากเจ้าของสถานี เจริญปอนแม่ยุพิน เจ้า สวัสดีปี๋ใหม่ต้านมหา บ่ได้หันกั๋นจะหลายวันสองวัน กั๋นก็หาว่าต้านมหาไปแอ่วกับเจ้า บ่ไปแอ่ว เฮาไปพบประชาชนเนี่ย เจ้า สบายดีเนาะเจ้าเนาะ เจ้า สวัสดีปี๋ใหม่แม่ยุพินเน่อ เจ้า สวัสดีปี๋ใหม่นะต้านมหาเจ้า เจ้า โมทนา โมทนา เจ้า เจ้า แม่ยุพิน อ้าว 95922 โทรเข้ามาใหม่เน่อ ใผบ่ฮู้เนาะ 0861875325 0861875325 โทรเข้ามาเน่อ วันนี้ตึก 2 ทุ่ม เจริญปอนแม่แก้วลูน เจริญปอนแม่แก้วลูน นี่ป้ออ้ายเน่อ ป้ออ้ายกา ครับ สวัสดีปี๋ใหม่เน่อ เจ้า สวัสดีปี๋ใหม่ป้ออ้ายกับแม่แก้วลูนเน่อ ครับ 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 เช่นเดียวกั๋นเน่อ เจ้า สุขสวัสดีปี๋ใหม่ทั่วกั๋นเน่อ ครับ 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 เจริญปอนเจ้า ครับ ครับ ป้อ 0861875325 ป้ออัน แม่แก้วลูน ป้ออ้ายแม่แก้วลูนปู๊น สันโป่งแม่ริมนะ วันนั้นเปิ้นก็ถวายของเขียวจัดนักหลายอย่าง เจริญปอน นมัสการครับผม จากไหนเอ่ย จากป่าไผ่สันทรายครับ ป่าไผ่สันทรายเนาะ ฟังเข้าใจ๋ดี อันชัดเจนดีเนาะ ครับผม ฟังธรรมะสบายใจ๋ดีเนาะ ครับผม ป่าไผ่อัน ตางอันพระนอนเนี่ย พระบาทเนี่ยก็ ป่าไผ่ ป่าไผ่เมืองขอนเนี่ยครับ เมืองขอนเนาะ ฟังตลอดเนาะ ฟังตลอดครับ แต่บ่ได้ฟัง บ่ได้โทรมาแล้วเนาะ ครับผม เป๋นก๋ำลังใจ๋โยมป้อเน่อ ครับผม โมทนา โมทนา ครับผม เจ้า เจริญปอน ปี้น้องป่าไผ่ โยมผ่องศรีโทรมาใหม่ 0861875325 ปี้น้องบ้านดอยซิวเนาะ ว่าก็ผ่านไปเหมือนกั๋นละ มืดแล้ว ค่ำแล้ว ว่าจะไปซอกขี่ข้าวหลามไปนะ เออ สลับ หนตางมันสลับซับซ้อน เข้าตางป่าตึงปู๊นน่ะ ผ่านมาเป๋นเส้น เป๋นเส้นนะ ปิ๊กมาเถิงวัดทุ่มพอดี ทุ่มป๋ายพอดี พอดีละอ่อนจะต้องปิ๊กเจียงใหม่ มาฟั่งมาฟ้าว แต่ตี้จริงเฮาก็มีภาระอยู่ นึกว่ามาปิด นึกว่าจะปิดโฮงเฮียนวันเนี้ย เออ ไหนได้ต้อง ละอ่อนต้องปิ๊กเจียงใหม่ จ๋ำเป๋นต้องปิ๊กกับมันอะ ไปตวยเปิ้นเนาะ เปิ้นเอารถไปส่งก็จ๋ำเป๋นต้องไปอะนะ เพราะฉะนั้นถือว่าเป๋นส่วนนึ่งเนาะ ก๋ำลังใจ๋ทุกคนทุกท่าน บุญใดกุศลใด เริ่มต้นศักราชใหม่ในค่ำคืนของวันนี้ ฟังกั๋นไปเนาะ รายก๋านอาตมาภาพนี่มีทุกวันทุ่มซาวเถิง 2 ทุ่ม เว้นวันศุกร์วันเดียว วันศุกร์นี่เป๋นรายก๋านตางเมืองฝาง หลวงป้อเมืองฝางเขาโทรเข้ามา เปิ้นจะได้จัดรายก๋านกั๋นต่อไป ฉะนั้นช่วงเทศกาลปี๋ใหม่ อันใดดี อันใดชอบ อันใดประกอบด้วยสิ่งตี้ดีตี้งาม ขอบุญนั้นกุศลนั้น เป๋นตบะเดชะ เป๋นพลังแห่งก๋านขับเคลื่อน สิ่งตี้ดีตี้งาม หื้อเกิดเป๋นประโยชน์กับตั๋วตนเฮาต้านตังหลายทุกคน ปี๋ใหม่แล้ว เริ่มต้นศักราชใหม่ อันใดดี เฮาก็พยายามเอามาเป๋นข้อเตือนจิตสะกิดใจ๋ อันใดบ่ดี เฮาก็พยายามลดละเลิก ในก๋านตี้จะดำเนินชีวิตของเฮาหื้อถูกต้องถ่องแท้ สิ่งเหล่าใดตี้มันเป๋นของดี เฮาก็ทำกั๋นต่อเนื่อง อันใดดี เฮาก็พยายามทำกั๋นฮักษาไว้เหมือนเกลือฮักษาความเค็มกั๋นโดยทั่วหน้า เพราะฉะนั้นรายก๋านธรรมะหรือบรรยายธรรมะหรืออย่างอื่นๆ ตี้ญาติโยมได้ยินได้ฟังก็นำไปเป๋นข้อพินิจพิจารณา ในก๋านตี้จะอยู่ในสังคมแห่งก๋านอยู่ร่วม เพราะก๋านอยู่ในสังคมแห่งก๋านอยู่ร่วมนั้น เจอมากมายหลายประก๋าน เปิ้นบอกว่าก๋านดำเนินชีวิตนั้น เมื่อเดินทางต้องมีเหนื่อยล้า อยู่ใต้ฟ้าต้องมีบ้างที่เปียก เกิดเป็นคนก็ต้องอดทนใจหนักแน่น อย่าไปหวั่นไหวกับคำนินทา จิตใจจะแกร่งกล้าต้องผ่านปัญหา ชีวิตจะก้าวหน้าก็ต้องผ่านอุปสรรค อันนี้เปิ้นบอกเอาไว้ ก็ก้อนไก๊เอามาอู้หื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นลำดับไป ปี๋ใหม่เริ่มต้นศักราชใหม่ ก็ขอมอบของดีๆ ว่า หื้อฮักษากายหื้อดีเป๋นข้อตี้นึ่ง ฮักษาจิตหื้อดีเป๋นข้อตี้สอง ฮักษาความกึ๊ดดีๆ เป๋นข้อตี้สาม ฮักษาความดีตี้ทำด้วยกายวาจาจิตใจ๋เป๋นข้อตี้สี่ ฮักษาครอบครัวดีๆ เป๋นข้อตี้ห้า ฮักษามิตรภาพสัมพันธ์กัลยาณจิตตี้ดีเป๋นข้อตี้หก ฮักษาก๋านงานดี งานนอกบ้าน งานในบ้าน งานร่วมเป๋นหมู่เป๋นคณะ หื้อเป๋นก๋านงานตี้ดีเป๋นข้อตี้เจ็ด และก๋านเงินหื้อดี ใจ๊จ่ายคล่องแคล่ว รุ่งเรือง รุ่งโรจน์ ราบเรียบ แล้วก็เรียบร้อย อย่ารุ่งริ่ง ก็ให้รุ่งเรือง โจคดี โจคปี๋ โจคเดือน โจควัน โจคยาม กั๋นทั่วหน้า อันนี้เป๋นวจนะประพันธ์บัณฑิตกล่าวเอาไว้ เริ่มต้นดีสุขภาพกายแข็งแรงไร้โรคภัย เริ่มต้นดีมีสุขภาพจิตผ่องใส เริ่มต้นดีมีปัญญาไวแก้ไขปัญหา ปัญญาไวแก้ไขปัญหา เริ่มต้นดีมีเงินตราเป๋นมหาเศรษฐี เริ่มต้นดีมีก๋านทวงหนี้ได้ทุกราย เริ่มต้นดีมีสหายคอยจ้วยเหลือค้ำจุนอุดหนุน เริ่มต้นดีมีบุญญาบารมีคอยค้ำจุน เริ่มต้นดีมีป้อแม่มีพระคุณตลอดคอยเมตต๋า เริ่มต้นดีบ่เจ็บบ่จ๋น รวยเงินรุ่งเรืองในหน้าตี้ก๋านงาน เริ่มต้นดีมีกัลยาณมิตรตี้ใก้ชิด ตี้ไว้เนื้อเจื้อใจ๋ซื่อสัตยะต่อกั๋น เริ่มต้นดีมีชัยชนะในตี้ทุกสถานในก๋านทุกเมื่อ เริ่มต้นดีมีธรรมะเป๋นหลักยึดหลักประพฤติ และก็เริ่มต้นดีมีสุขทุกเวลาและนาที สะทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน อนุโมทนา